গাড়িখান নিল, এরকম হল। কি, কেমন লাগাছে এলা? তোমার তো দেরি হবে, একটা বাইক নাই, কিছু নাই, একটা বাইক নিতে পারো না? ধ্যাৎ, আমি এগুলা বুঝি না, কিচ্ছু বুঝি না। মোক গাড়ি নালাগিব, আজকার মধ্যে মোক গাড়ি লাগিব। বাহ, লে, লে, লে। গাড়ি কিনিবে, গাড়ি। গাড়ি দিয়ে কি করিব? কি করিব তুই? 10 টাকা কামাই করিস তুই? এখানে আমার ছোয়া, বাইর করে দিলেন। ভিডিওটি শুধুমাত্র বিনোদনের জন্য বানানো হয়েছে, তাই এটাকে নিয়ে কেউ সিরিয়াসলি ভাববেন না, এটাকে নিয়ে কোনো টানাটানি করবেন না, কারণ আমি জেলে যেতে পারবো না, জেলে গেলে আমার বাবা মা কান্নাকাটি করবে। ধন্যবাদ। বাবু, আমার আসতে দেরি হয়ে গেল, কিছু মনে করিও না। এটা নাও বাবু, আমার জন্য। তোমার তো দেরি হবে, একটা বাইক নাই, কিছু নাই, একটা বাইক নিতে পারো না? প্রতিদিন মুই আগত আসে বসে থাকা তো, মোক আর এইলা ভালো লাগে না। একটা বাইক কিনতে পারো না? নেবো, নেবো, আর কদিন পর নেবো, আর কিছুদিন অপেক্ষা করো, তারপর সব কিছু হবে। মোর বান্ধবীলা সবাই বাইকত ঘুরে বেড়াচ্ছে ওর বয়ফ্রেন্ডের সাথে, খালি আমরাই বেড়াইতে পারি না, কেন? আমার জন্য বাদাম নিয়ে আসছো? বাবু, অত ঘন ঘন বাদাম খেলে পাত বের হবে, তখন কি করবা? তার মানে তোমার পকেটে টাকা নাই? মা, কিরে? সবাই তো মেহমান খাওয়া যাচ্ছে, তুইও তো যাচ্ছিস মাঝে মধ্যে। আমার বাড়ি যদি এখন মোটরসাইকেল থাকে, তো আমি নেগা থুয়ে আসি পারিম, আবার নিয়েও আসি পারিম। তাতে এখন যদি আমার মোক মোটরসাইকেল কিনে দিস, তাহলে অনেক ভালো হয়। যাওয়া আসা করতে সুবিধা হয়। মই স্কুল যাওয়া পারি মোটরসাইকেল করে। বাউ, এলা তো টাকা পয়সা নাই রে, তোর বাপ আসুক, তোর বাপ আসলে মুই সেলা কইম। ধ্যাৎ, আমি এগুলা বুঝি না, কিচ্ছু বুঝি না। মোক গাড়ি নালাগিব, আজকার মধ্যে মোক গাড়ি লাগিব। বাহ, লে, লে, লে। মোক গাড়ি নালাগিব, মোক গাড়ি কিনে দে আজকাল। মোক গাড়ি কিনে দে আজকাল। মোক গাড়ি নালাগিব, মোক আজকাল। কি হয়েছে, এনাতে ঘাস বন হয়েছে এখানে গেলে? মোক গাড়ি নালাগিব, মোক গাড়ি কিনে দাও, মোক আজকে কালকে আমার গাড়ি কিনে দাও। মোক না দিন গাড়ি কিনে দিবা, গাড়ি কিনে দিবা। গাড়ি কিনে দাও। মোক গাড়ি কিনে দাও। আরে, ইঞ্জিন কেন বাজছে রে? মোক গাড়ি কিনে দে, মোক গাড়ি কিনে দে। না দিন গাড়ি কিনে দিবা, গাড়ি কিনে দিছিল। হ্যাঁ, 10 টাকার ইনকামের নাই, মুরত আর গাড়ি কিনিবে, গাড়ি। গাড়ি দিয়ে কি করিব? কি করিব তুই? 10 টাকা কামাই করিস তুই? তুই এলা কয়েকদিন মোক কদিন গাড়ি কিনে দিব? আমি কিছু বুঝি না, বাড়ি করে ভাঙে এলা পিকে দিন তখন। এই, মোক গাড়ি কিনে দে, মোক গাড়ি কিনে দে, মোক গাড়ি কিনে দে। মানে, মুই গাড়ি কিনে দিবা, মোক গাড়ি কিনে দে। মোক এলা গাড়ি কিনে দে। মোক আজকে গাড়ি নালাগিব। নাহলে মুই সব কিছু ভাঙে ভাঙে দিম, মানে। মোক গাড়ি কিনে দে, গাড়ি দে। কয়দিন ধরে কয়দিন গাড়ি কিনে দিম, গাড়ি দিম, গাড়ি কিনে দিম না মোক। মুই বেরবা যাম, মোক গাড়ি কিনে না দে। মুই এলা বাড়িতে বাইরে, বাইরে, বাইরে। বাইরে, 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 বাইরে। হ্যাঁ, ছড়া করে আমার বাইরে করে দেবে। কি ছড়া জানো তুই রে? কথাবার্তা শুনে না খালি। এই, তুই বলে শুনো। কি হইল? কইছি ওটা কোনে? কেন? কি বুঝে? তোর কি ওর মধ্যে কোন বান ধরলো নাকি? এখানে আমার ছোয়া বাইর করে দিলেন। কি করিবে তো? টাকা পয়সা আছে? এখান দেও, বাইক কিনে পুরাতন গেলা। ইলা টাকা তুই ওখান তো সার বই দিবা হবে। ইলা টাকা আমি কোন কিনবো না, আমি এলা গাড়ি কিনে দিবা, সার বই দিয়া দিব শালা। ছড়া দিলা আরো কোনটি আছে? যাও কোনে, যাও কোনে, আগে যাও তুই। তুই কিনে দিবা গাড়ি খান? দাও এখন গাড়ি কিনে। তোমার জ্বালায় আমি বাঁচিম নি, বুঝা পাইছি? এই যে এবার কোনটা গেল? এই শ্রাবণ, গাড়ি নিদু। আয়, বেরবা যামো। কত গাড়ি চল। 2 hours later. কি বাউ, এটা তো না কইছনু, গাড়ি নিন না, গাড়ি নিন না। গাড়িখান নিল, এরকম হইল। কি, কেমন লাগাছে এলা? কি বাবা, একলা একলা ভালো হইব, আচ্ছা, ভালো থাকিস। আরো গাড়ি নিয়ে দিবা চাকে, নিয়ে দিবা চাক আরো গাড়ি। কান্দেছে লাগে, মন চোদাইছে। চোদাইছে এরা।